ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో ఉన్నాం. 15వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మह्यं దదాతి స్వపదాంతికం. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. नमो ओम विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्निति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण माताजी. हरे कृष्ण माताजी. हरे कृष्ण माताजी. ఓకే, సో 15వ అధ్యాయంలో నిన్న పురుషోత్తమ యోగం చూసాం కదా. కొంచెం సేపు అయిన తర్వాత మళ్ళీ ఆన్సర్స్ చూస్తాను. సో ఈ పురుషోత్తమ యోగంలో ఏం చూసాము? ఫస్ట్ మనం అశ్వత్థ వృక్షం సంసార వర్ణన, భౌతిక వృక్షం, ఈ భౌతిక వృక్షం పైన వేళ్ళు క్రింది కొమ్మలు ఉన్న ఒక అశ్వత్థ వృక్షం ఉంటుంది. దీని ఆకులు వేదాలు. ఈ వృక్ష రహస్యాన్ని తెలిసిన వాళ్ళే వేదాలన్నీ తెలిసిన వాళ్ళు. వెరీ గుడ్. సెకండ్ శ్లోకం. ఆ వృక్షం యొక్క కొమ్మలు గుణాల చేత పెంచబడుతూ కిందికి పైకి వ్యాపించి ఉన్నాయి. కర్మబంధాలను కలిగించే దాని వేళ్ళు క్రింది మనుష్య లోకంలో కూడా ఆ వేళ్ళు ఎలా ఉన్నాయి అనేది సూచిస్తున్నారన్నమాట. ఎలా ఉన్నాయి? ముడులు పడిపోయి ఉంటాయి కదా వ్రేళ్ళన్నీ. సో అవి దేనిని సూచిస్తున్నాయి అంటే మన యొక్క కర్మబంధాలు ఎలా అయితే ఇక్కడ మనం చేసే పనులన్నీ బంధాలు ఏర్పరచుకునే విధంగా ఎక్కువ మంది చేస్తున్నాం కాబట్టి అది ఆ కర్మబంధాలు కూడా ఇలా ముడులు పడిపోయి అన్ని కర్మబంధాలు ఏర్పరచుకుంటున్నాం, దానిని సూచిస్తున్నాయి. ఓకే. 2 సంసార ఛేదనం మరియు పరమపద ప్రాప్తి. ఈ ప్రపంచంలో ఆ వృక్షం యొక్క అసలు రూపం ఎవరికీ తెలియదు. దృఢమైన ఈ భౌతిక ప్రపంచం అనొచ్చు దీన్ని. సో ఈ భౌతిక ప్రపంచాన్ని వైరాగ్యం అనే ఖడ్గంతో, ఆయుధంతో
నరికివేయాలి. ఆ తర్వాత మరి ఎక్కడికి వెళ్తే మళ్ళీ వెనక్కి తిరిగి రాము, అటువంటి ప్రదేశాన్ని వెతుక్కోవాలి. అందుకు భగవంతుణ్ణి శరణు వేడాలి. సో వెరీ గుడ్. ఓకే. అహంకారం, మోహం లేనివారు, ఆసక్తిని జయించిన వారు, ఎల్లప్పుడూ ఆత్మజ్ఞానంలో ఉండేవారు, సుఖ దుఃఖాల నుంచి అనే ద్వంద్వాల నుంచి విముక్తులైన వారు మరి ఈ అవ్యయ పదాన్ని తప్పనిసరిగా పొందుతారు. ఆ పరమ పదాన్ని సూర్యుడు గాని, చంద్రుడు గాని, అగ్ని గాని ప్రకాశింపజేయలేరు. ఎక్కడికి వెళ్ళినా అది అంటే అది సూర్య చంద్రులు అగ్ని వల్ల ప్రకాశింపబడటం లేదు. ఎక్కడికి వెళ్ళినా అక్కడికి వెళ్ళిన వాళ్ళు మరి తిరిగి ఈ భౌతిక ప్రపంచంలోకి మళ్ళీ రారు. అటువంటిది భగవంతుడు తన దివ్యధామాన్ని, అది నా దివ్యధామం అని వర్ణించారు. ఓకే, గుడ్. జీవుడి స్వరూపం మరియు ప్రయాణం. సో ఈ లోకంలో సనాతనమైన నా అంశే అయినా కూడా అందరూ, సో ఇప్పుడు ఇక్కడ వరకు ఈ భౌతిక ఆధ్యాత్మిక ప్రపంచం యొక్క తత్వాన్ని వివరించారు. ఇది ఈ భౌతిక ప్రపంచం మరి ఏ విధంగా మనం ఛేదించి ఆధ్యాత్మికతలోకి వెళ్ళవచ్చు అని. ఆ తర్వాత ఈ లోకంలో ఉన్న జీవులందరి విషయం చెప్తున్నారు. సనాతన జీవులు అంటే నా అంశే ప్రకృతిలో కానీ, ప్రకృతిలో ఉన్న ఈ ఇంద్రియాలు ప్లస్ మనస్సు, ఈ ఆరింటితో ఇక్కడ ఈ ప్రకృతిలో కష్టాలు పడుతున్నారు. నా అంశం ఉండి కూడా దేని వల్ల కష్టాలంటే ఇంద్రియాల వల్ల, మనస్సు వల్ల. సో ఈ మనస్సు ఇంద్రియాలే అన్ని ప్రలోభాలకి, కష్టాలకు కారణం. సో గాలి ఈ ఇంద్రియాలు మనస్సుతో మనం ఈ రాగద్వేషాలు ఏర్పరచుకుని, ఈ రాగద్వేషాలతో మరి అన్ని ఫీలింగ్స్ రాగద్వేషాలతోనే వస్తాయి. ఇష్టాలు, అయిష్టాలు, కోపాలు అన్నీ కూడా. సో మనకి ఎక్కువగా ఏదైనా ఈ ఇష్టాయిష్టాలతో ప్రారంభం అవుతూ ఉంటుంది అన్నీ. సో ఇవన్నీ కూడా ఈ ఫీలింగ్స్ ఎంత స్ట్రాంగ్ అంటే మనకి ఈ జన్మ నుంచి నెక్స్ట్ జన్మలో కూడా గాలి గనక వాసనలు మోసుకుపోయినట్లు తీసుకువెళ్తాం. అంత స్ట్రాంగ్ ఫీలింగ్స్ ఉన్నట్లయితే. ఎగ్జాంపుల్ ఏం చెప్పారు? వరాహం గనక బురదలో నుంచి బయటికి రానట్లు ఈ ఫీలింగ్సే ఉంచుకున్నప్పుడు మనం జన్మ జన్మలకి ఇదే ఫీలింగ్స్తో ఈ భౌతిక ప్రపంచంలోనే, ఈ జనన మరణ చక్రంలోనే తిరుగుతూ ఉంటాము. బయటికి రావాలి అంటే ఈ భావాలను పక్కకు నెట్టాలి, మనస్సును కల్మషం రహితంగా చేసుకోవాలి. సో అది ఇక్కడ పాయింట్. అంటే రాగద్వేషాలను ప్రక్కన పెట్టగలగాలి. అంటే కోరిక తగ్గితేనే ఈ రాగద్వేషాలు కూడా తగ్గుతాయి. సో అది ఆ రకంగా వైరాగ్యాన్ని, అందుకే వైరాగ్యం శరణాగత తత్వం. ఏది జరిగినా భగవంతుడు నిశ్చయం కాబట్టి జరిగింది అని చెప్పి మనం సరిపెట్టుకుని అలా రియాక్ట్ అవ్వకుండా ఉండగలగడం శరణాగత తత్వం. మనస్ఫూర్తిగా ఏది జరిగినా భగవంతుడి యొక్క నిర్ణయం అని యాక్సెప్ట్ చేయగలగడం. సో అది. సో ఎనీవే గాలి పువ్వుల్ని ఏ వాసనైనా, పువ్వులే కాదు, ఉదాహరణకి మనం పూలు చెప్పుకున్నాం. గాలి ఎలా అయితే వాసనలు తీసుకువెళ్తుందో మన భావాలు కూడా మన శరీరం వెంట అలా వస్తూ ఉంటాయి. అందుకే ఒక్కొక్కసారి చిన్నప్పటి నుంచి కొన్ని విషయాలు ఇష్టం లేదు అంటూ ఉంటాం. మరి చిన్నతనం నుంచే అలా అవి ఆ వాసనలు ఎక్కడికి పోతాయని మన వాళ్ళు అంటూ ఉంటారు కదా అవి. తర్వాత ఈ ఇలా వేరే శరీరంలోకి వెళ్ళి అక్కడ మళ్ళీ కొత్త ఇంద్రియాలతో మళ్ళీ అదే పాత ఫీలింగ్స్ని మళ్ళీ మనం ఎక్స్పీరియన్స్ చేస్తూ ఉంటాము. ఈ శరీరం వదిలి వెళ్తున్నప్పుడు శరీరంలో గుణాలతో ఇదంతా కూడా మరి జ్ఞానులు చూడగలరు. అజ్ఞానంలో ఉండేవాళ్ళు మరి ఈ విషయం ఏమీ అర్థం చేసుకోలేరు. ఓకే, వెరీ గుడ్. సో ప్రభుజీ, సుదర్శన్ ప్రభుజీ విషయాలు చెప్పారు. వెరీ గుడ్, ధన్యవాదాలు ప్రభుజీ. ఇంకెవరైనా ఏదైనా చెప్పదలుచుకుంటే మరి చాట్ బాక్స్లో పెట్టండి, చూద్దాము. ఓకే.
సో ఈ వృక్షం కొమ్మలు చూసాము, ఇలా పైకి కిందకి 3 గుణాలు పోషిస్తున్నాయి. మరి ఈ ఈ వేళ్ళేమో మన కర్మబంధాలను సూచిస్తున్నాయి. సో ఇది భౌతిక ప్రపంచం. అందుకే ఇక్కడ చూపిస్తున్నారు పైన బ్రహ్మలోకం, ఉన్నత లోకాలు, స్వర్గలోకం, తరువాత భూలోకం, కింద మరి జంతులోకాల్ని, క్రింది లోకాలు కింద. దేనిలో ప్రతిబింబిస్తోంది ఇలా అంటే కోరికలో ప్రతిబింబించి ఆధ్యాత్మిక ప్రపంచం ఇలా తల్లక్రిందులు అయిపోయింది అని చెప్పి చూపిస్తున్నారు ఇక్కడ. ఓకే. సో దీన్ని మనం సువిరూఢంగా మరి అసంగత్వం అంటే వైరాగ్యం అనే అస్త్రంతో ఖండించాలి, దృఢ చిత్తంతో. మరి పట్టుదల, శ్రద్ధ లేకపోతే ఏ పని చేయలేము. ఇంత వైరాగ్యాన్ని మనం తెచ్చుకోవాలి అంటే ఇంకెంత పట్టుదల ఉండాలి. కాబట్టి ఆ తరువాత యస్మిన్ గత నా నివర్తంతి భూయ, ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము అలాంటి మార్గాన్ని వెతుక్కోవాలి, ఆ పరమపదాన్ని. తమేవ చాద్యం పురుషం ప్రపద్యే, మరి అందరికంటే ముందున్న ఆది పురుషుణ్ణి ప్రపద్య, శరణు వేడాలి. ఎవరి నుండి అయితే యత ప్రవృత్తి ప్రసృత పురాణి, అన్నీ కూడా సృష్టింపబడి పోషింపబడుతున్నాయో అటువంటి ఆది పురుషుణ్ణి, పరమ పురుషుణ్ణి శరణు వేడాలి. కాబట్టి ఇది వృక్షం యొక్క నిజ స్వరూపం తెలియదు, ఆది అంతము ఎక్కడనేది. కానీ దీన్ని వైరాగ్యం అనే ఖడ్గంతో మనం ఖండించి ఇలా పరమపదాన్ని వెతుక్కోవాలి. మరి ఈ అహంకారము, అనురాగ దోషాలు, అటాచ్మెంట్స్, రాగద్వేషాలు లేని వాళ్ళు, మరి ఆత్మతత్వాన్ని తెలుసుకుని కోరికలను తగ్గించుకున్న వాళ్ళు, ద్వంద్వాల నుంచి విడుదలైన వాళ్ళు, సుఖ దుఃఖాల్లో సమత్వంతో ఉండేవాళ్ళు తప్పనిసరిగా ఆ పరమపదాన్ని, అవ్యయమైన పరమపదాన్ని గచ్చంత్య పొందుతారు. ఇది సూర్యచంద్రులు మరి అగ్ని వల్ల ప్రకాశింపబడదు. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రారు. నా అంశ ఉన్న ఇలా మనసు, ఇంద్రియాల వల్ల సచ్చిదానందమైన నా అంశ ఆత్మ ఉన్నా కూడా ఇలా వీళ్ళు ఈ ఇంద్రియాలు, మనసుతో కష్టాలు పడుతున్నారు జీవులందరూ. ఒక వాసనల్ని గనక వాయువు మోసుకు వెళ్ళినట్టు ఈ శరీరంలో భావాలు కూడా వేరే శరీరంలోకి వెళ్ళి కొత్త ఇంద్రియాలతో మళ్ళీ అక్కడ కూడా ఈ పాత ఫీలింగ్స్తోనే ఉంటూ ఇలా ప్రతి జన్మలో ఈ ఫీలింగ్స్ వల్ల విముక్తి లేకుండా జనన మరణ చక్రంలోంచి ఇలా పంది గనక బురదలో నుండి రానట్లు మనం ఆ చక్రంలోనే ఉంటూ ఉంటాము. ఇదంతా కూడా జ్ఞానులు అర్థం చేసుకోగలరు. కానీ మరి ఇక ఆత్మానుభూతిలో లేని వాళ్ళు ఎంత ప్రయత్నించినా ఇదేది కూడా మరి వాళ్ళు తెలుసుకోలేరు. ఇంకా నా పరంధామం ఎలా ఉంటుంది అన్నది కూడా చూసాం. ఆదిత్యుడి యొక్క యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం. ఇప్పుడు భగవంతుడు తన యొక్క పరంధామం గురించి చెప్తున్నారు. జగద్భాసయతే అఖిలం యచ్చంద్రమసి యాచ్ఛాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఆ జగద్భాసయతే అఖిలం, అఖిల జగత్తును భాషింపజేసే ఆదిత్యగతం తేజో, ఆదిత్యుడి యొక్క అంటే సూర్యుడి యొక్క తేజస్సు కూడా నా నుండే వచ్చింది. యచ్చంద్రమసి, ఆ చంద్రుడి యొక్క తేజస్సు, యాచ్ఛాగ్నో అగ్ని యొక్క తేజస్సు, తేజో ఆ తేజస్సు విద్ధి తెలుసుకో మామకం నా నుండే వచ్చింది. సో అఖిల జగత్తును భాషింపజేసే సూర్యుడి తేజస్సు అయినా, చంద్రుడి తేజస్సు అయినా, అగ్ని యొక్క తేజస్సు అయినా అదంతా ఆ తేజస్సులన్నీ నా నుండే వచ్చాయని తెలుసుకో. గామావిష్యచ భూతాని, ఇప్పుడు భగవంతుడు తన గురించి చెప్తున్నారన్నమాట. ఇందాక పరంధామం, దివ్యధామం అని చెప్పారు కదా, సూర్యచంద్రుల వల్ల ప్రకాశింపబడదు, అక్కడికి వస్తే మళ్ళీ తిరిగి వెనక్కి వెళ్ళే అవసరం ఉండదు అని. అది పరంధామం. ఇప్పుడు తన గురించి చెప్తున్నారన్నమాట. సో ఆదిత్యుడి తేజస్సు, చంద్రుడి తేజస్సు అయినా, విద్యుత్ తేజస్సు అయినా, అగ్ని తేజస్సు అయినా ఇచ్చినది నా నుండే వచ్చింది.
కామావిశ్య చ భూతాని ధారయామి అహమోజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. సో ఈ ప్రతి గ్రహంలోకి కూడా నేను ఆవహించి సమస్త ప్రపంచాన్ని కూడా నేను దారిలో నిలిపి నడిపిస్తున్నాను, వాటికి మార్గంలో. వాటి కక్ష్య అంటే ఈ గ్రహాల యొక్క దారిని కక్ష్య అంటాం, ఇంగ్లీష్లో ఆర్బిట్ అంటాం. ప్లానెట్స్ అంటాం కదా, ప్లానెట్స్ దారి ఏది అంటే ఆర్బిట్. సో మనమైతే రోడ్డు స్ట్రీట్ అంటాము, కానీ ఇవి లేదా హైవే అంటాము. ఇవి ప్లానెట్స్ తిరిగే దారిని, వాటి రోడ్డుని కక్ష్య అని మనం సాంస్క్రిట్లో, తర్వాత ఇంగ్లీష్లో ఆర్బిట్ అంటాం. సో ఈ ప్రతి గ్రహంలోనూ నేను ప్రవేశించి నా శక్తితోనే అవి వాటి రోడ్డు మీద ఉండేటట్లు, వాటి కక్షలో ఉండేటట్లు నేను చేస్తాను. మరి మనం చూస్తే ఇక్కడ సూర్యుడు చుట్టూ ఈ నవగ్రహాలు తిరగడం చూస్తున్నాం. ప్రతి గ్రహానికి దాని ఓన్ దారి ఉన్నది. ఒకదాని దారిలో ఒక్కొక్కటి వెళ్ళడం అనేది లేదు సరికదా. దాని దారి నుంచి కూడా అది మిల్లీమీటర్ కూడా అటు ఇటు తిరగదు, అంత కరెక్ట్ అయినటువంటి ఓవల్ షేప్లో తిరుగుతూ ఉంటాయన్నమాట. మనం ఇక్కడ చక్కగా ఈ లైన్స్ కూడా చూపించారు మనకి. చూడండి, ఎవ్రీ ప్లానెట్ వాటి ఓన్ మార్గం వాటికి ఉన్నది. అది ఆ మార్గం నుంచి 1 మిల్లీమీటర్ కూడా అటు ఇటు జరగదు. మన భూమి చుట్టూ తిరుగుతూ మళ్ళీ తన చుట్టూ కూడా తిరుగుతూ ఉంటుంది. సూర్యుడు చుట్టూ తిరిగి మనకి వేసవికాలం, చలికాలం కాలాలు తెప్పిస్తోంది. తన చుట్టూ 24 గంటల్లో తిరిగి ఒక సర్కిల్ పగలు రాత్రి తెప్పిస్తోంది కదా. సో అలా ప్రతి ప్లానెట్ కూడా పర్ఫెక్ట్గా చేయవలసింది చేస్తూనే ఉన్నది. కాబట్టి అంత పర్ఫెక్ట్గా ఎవరు చేయిస్తున్నారు అంటే డైరెక్ట్గా భగవంతుడే ఇక్కడ చెప్తున్నారు. ప్రతి గ్రహంలోకి నేను ప్రవేశించి నా శక్తి ద్వారానే అవి కక్ష్యలో నిలిచి ఉన్నాయి. నేను చంద్రుడినై మరి ఔషధి సర్వ సోమో భూత్వా రసాత్మక, అన్ని ఔషధాలకు జీవన రసాన్ని చేకూరుస్తున్నాను. అంటే ఇక్కడ సోమ అంటే చంద్రుడు. చంద్రకాంతిలో పెడితే చాలా వాటికి మెడిసినల్ ఎఫెక్ట్ వస్తుంది, ఔషధాలుగా మారుతూ ఉంటాయి. అందుకే మన ఆయుర్వేద మెడిసిన్స్లో కూడా చాలా మెడిసిన్స్ చంద్రకాంతిలో పెడుతూ ఉంటారనమాట నైట్ టైం. సో అందుకని చంద్రుడికి ఆ మెడిసినల్, చంద్రకాంతికి ఆ మెడిసినల్ పవర్ ఉంది అని చెప్తారు. సో ఆ చంద్రుడిలో ఔషధాలు కి అవసరమైనటువంటి ఆ సోమరసాన్ని మరి నేనే సమకూరుస్తాను. సో ఆ పవర్ ఎక్కడి నుండి వచ్చింది అంటే చంద్రుడిలో, అది కూడా భగవంతుడిదే. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను మరి వైశ్వానరో భూత్వా అంటే అగ్నిలాగా, అంటే ఎటువంటి అగ్ని? జఠరాగ్ని. మన వాళ్ళు అంటారు కదా జఠరాగ్ని అని, అంటే డైజెస్టివ్ ఫైర్ అని చెప్పుకోవచ్చు ఇంగ్లీష్లో. సో అది ఏం చేస్తుంది? జఠరాగ్ని మనం తిన్నదంతా డైజెస్ట్ చేసేటట్లు, అరిగించేటట్లు చేస్తుంది కదా. సో ఆ స్టమక్లో ఏమి ఆ పవర్ అన్నమాట. తిన్నదంతా మరి డైజెస్ట్ ఎలా అవుతుంది? ఏ శక్తి చేస్తుంది అది అంటే అది నేనే అని భగవంతుడు డైరెక్ట్గా చెప్తున్నారు. అహం వైశ్వానరో భూత్వ, నేను ఈ జఠరాగ్ని లాగా ఈ భూత్వ అన్ని జీవులలో ప్రాణినాం దేహమాశ్రిత, వాళ్ళ దేహాలలో జఠరాగ్ని రూపంలో ఉండి ప్రాణ అపాన సమానాయుక్త, ఈ వాయువులు ఉంటాయి కదా, ప్రాణాయ స్వాహ, అపానాయ స్వాహ, సమానాయ స్వాహ, వ్యానాయ స్వాహ, ఉదానాయ స్వాహ అని 5 పంచప్రాణాలు ఉంటాయి. సో వీటిని మనం పూజలు చేసేటప్పుడు కూడా అందుకే వాటికి ఎప్పుడు ఈ రకంగా వాటిని తలుచుకుంటూ ఉంటాం. సో ఈ పంచవాయువులు, ఈ ప్రాణాపాన సమాయుక్త, వీటన్నిటితో పచామ్యన్నం, ఈ అన్ని ప్రాణాలతో ఈ స్వీకరించే ఆహారాన్ని చతుర్విధం, 4 రకాలుగా స్వీకరించే ఆహారాన్ని నేనే ఒక డైజెస్టివ్ ఫైర్గా జఠరాగ్ని రూపంలో అందరిలో ఉంటూ అరిగింపచేస్తున్నాను. నేను అన్ని జీవుల శరీరాల్లో జీర్ణక్రియ అనబడే జఠరాగ్నిని
ప్రాణాపాన వాయువులతో కలిసి 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. సో 4 రకాలు అంటే 4 రకాలుగా తీసుకునేవి. ఎలా? నాకుతూ తీసుకోవచ్చు, నములుతూ తీసుకోవచ్చు, త్రాగుతూ తీసుకోవచ్చు. ఇలా 4 రకాలుగా కొన్ని ఆహారాలు తీసుకుంటూ ఉంటాం. సో ఎలా తీసుకున్నా ఈ ప్రాణాపాన వాయువులతో కలిసి వీటిని జీర్ణం చేసేటటువంటి శక్తిని నేనే. అందరిలో మరి ఈ జీర్ణం అనేది అవ్వకపోతే మరి మనకి ఆ పదార్థాలు రక్తంగా మార్చబడి అన్ని బ్లడ్ వెజల్స్ ద్వారా బాడీ మొత్తంలోకి పంపబడుతుంది. దాని సారం వేస్ట్ అంతా బయటికి వెళ్తుంది. ఇదంతా కూడా డైజెస్టివ్ ప్రాసెస్ చేస్తుంది. అందుకే మనకి తిన్నదంతా కూడా ఈ రకంగా శరీరానికి ఉపయోగపడేటట్లు చేస్తుంది. సో అది ఎవరు అంటే అది భగవంతుడే. సో భగవంతుడు ఇలా ప్రతి దానిలో తనున్నానన్న విషయాన్ని ఇక్కడ చెప్తున్నారన్నమాట. సూర్య చంద్రుల తేజస్సు, మరి ఈ గ్రహాలన్నీ ఇంత కరెక్ట్గా ఈ మొత్తం సోలార్ సిస్టమ్ పనిచేయడానికి కారణం భగవంతుడే. మన శరీరం మనం తినేది అరగడానికి కూడా కారణం భగవంతుడే. అంతేకాకుండా శరీరం పనిచేయించటమే కాకుండా అందరిలోనూ ఆయన హృదయాలలో ఆసీనుడై సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతి జ్ఞానమపోహనం చ వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. ఇంపార్టెంట్ శ్లోకం, అన్ని ఇంపార్టెంటే, ఇది ఇంకా కొంచెం ఇంపార్టెంట్ పెద్ద శ్లోకం కూడా. సర్వస్య చ అహం, అందరిలోనూ కూడా నేను హృది, వాళ్ళ హృదయాలలో సన్నివిష్టో అంటే వాళ్ళ హృదయాలలో ఆసీనుడనై ఉన్నాను. మత్త, నా నుండే స్మృతి అంటే జ్ఞాపక శక్తి, జ్ఞానము, అపోహనం మతిమరుపు కూడా నా నుండే చ, మరియు వేదైశ్చ వేదాలన్నీ కూడా సర్వైర్ అహమేవ వేద్య, సర్వవేదాలు కూడా అహమేవ నన్నే వేద్యో తెలియజేస్తాయి. అన్ని వేదాలు మీకు ఏం తెలుపుతాయి అంటే నన్నే తెలుపుతాయి. అందుకే వేదాలన్నీ చదివితే వేదాల యొక్క మీనింగ్ ఫైనల్గా ఏమిటి అంటే భగవంతుని తెలుసుకోవడం అన్నారు. సో అది చెప్తున్నారు. వేదాలన్నీ కూడా నన్నే తెలియజేస్తాయి. వేదాంత కృత్ అంటే వేదాల యొక్క కర్తను, వేద విదేవ అంటే వేదవిత్ అంటే వేదాలు తెలిసినవాడు అని. వేదాలు తెలిసిన వాడిని కూడా ఏవ తప్పనిసరిగా నిశ్చయంగా చ కూడా అహం నేనే అంటున్నారు. నిశ్చయంగా వేదాలన్నీ తెలిసిన వాడిని కూడా నేనే. ప్రతి ఒక్కరి హృదయంలో నేను సన్నివిష్టో ఆసీనుడనై ఉన్నాను. నా నుండి స్మృతి, జ్ఞానం, అపోహనం కూడా వస్తున్నాయి. వేదాలన్నీ తెలుసుకుంటే మీరు తెలుసుకునేది నన్నే. అలాగే వేదాల యొక్క కర్తను, వేదాలన్నీ తెలిసిన వాడిని కూడా నేనే అని చెప్తున్నారు. సో ఇవన్నీ కూడా, సో సమస్తము వేద రహస్యము, వేదాలను తెలిసినవాడు భగవంతుడే. అందరి హృదయాలలో ఆసీనుడై ఉన్నారు, అందరి జీర్ణశక్తిలో ఉన్నారు, మరి హృదయాలలో ఉన్నారు, మరి గ్రహాలలో ఉన్నారు, అన్నిట్లో సూర్యచంద్రుల యొక్క కాంతి అన్నిట్లో కూడా భగవంతుడే. మరి ఆయనే మనకి జీర్ణశక్తే కాకుండా మనకి స్మృతినిచ్చినా, జ్ఞానాన్ని ఇచ్చినా, ఏది ఇచ్చినా ప్రతి పార్ట్ పనిచేస్తోంది అంటే లోపల ఉన్న భగవత్ చైతన్యంతోనే. సో ఇక ఇన్ని మాటలు కూడా అనవసరం. అది భగవంతుడు మనకు తెలియజేయడానికి ఇన్ని రకాలుగా చెప్తున్నారు. ఇంకా తను చేసే పనుల శక్తి అనుకోవచ్చు, పనులు అనుకోవచ్చు, భగవంతుడి తత్వం. ఆయన ఏం చేస్తున్నారంటే సమస్తాన్ని ఈ రకంగా నడిపిస్తున్నారు. ఏది సూర్య చంద్రులు, గ్రహాలు, మనుష్యులు, మరి మన యొక్క డైజెషను, వేదాలు అన్నీ సమస్తం హృదయంలో మన హృదయాల్లో ఉంటూ భగవంతుడు సమస్తంలోనూ ఉండి అన్నీ నడిపిస్తున్నారన్నది అర్థమైంది. ఇప్పుడు ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవచ, 2 రకాల మనుషులు ఉన్నారు. ఇప్పుడు పురుషోత్తముడు అనే పేరు ఎందుకు వచ్చింది దాని అనేది ఇప్పుడు చెప్తున్నారన్నమాట. సో ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవచ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే
ఈ లోకంలో ద్వావిమౌ పురుష, 2 రకాల పురుషులు ఉన్నారు. క్షర చ మరియు అక్షర. క్షరులని అక్షరులని నిశ్చయంగా ఒక 2 రకాల పురుషులు ఈ లోకంలో ఉన్నారు. క్షర సర్వాణి భూతాన్ని, ఈ జీవులందరూ కూడా క్షరులు. కూటస్థ అక్షర ఉచ్యతే. ఇక వేరే వాళ్ళు అక్షరులని చెప్పబడుతున్నారు. ఆధ్యాత్మిక ప్రపంచంలో స్థిరంగా ఉన్న వాళ్ళు అక్షరులు. అంటే క్షరం అంటే నాశనము అవ్వడం, అక్షరులు అంటే వినాశనం లేని వాళ్ళు. సో ఆధ్యాత్మిక ప్రపంచంలో నిశ్చలంగా ఉన్న ఆధ్యాత్మిక ప్రపంచంలో ఉన్న వాళ్ళు అక్షరులైతే, మరి ఇక్కడ ఉన్న వాళ్ళు క్షరులు అంటే ఇంకా జనన మరణ చక్రంలో ఉన్నవాళ్ళు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. ఉత్తమ పురుష అన్య, వేరే ఇంకొక ఉత్తమ పురుషుడు అన్యుడు ఉన్నాడు. ఎవరు? పరమాత్మేత్యు ఉదాహృత, పరమాత్మ అని చెప్పబడే ఇంకొక ఉత్తమ పురుషుడు ఉన్నాడు. ఎవరైతే లోకత్రయం ఆవిశ్య, ముల్లోకాలను ఆవహించి, త్రయ అన్నారు, లోకత్రయ అంటే 3 లోకాలను ఆవహించి, విభత్య భరిస్తూ, అవ్యయుడైనటువంటి ఈశ్వరుడు ఇంకొకడు అన్యుడు వేరే పురుషుడు ఉన్నారు. సో ఈ క్షరులు అక్షరులే కాదు. క్షరులంటే ఈ భూమి మీద ఉన్నవాళ్ళు, అక్షరులంటే ఆధ్యాత్మికత్వంలో ఉన్నవాళ్ళు, వాళ్లే కాకుండా ఇంకా ఈ ఒక ఉత్తమ పురుషుడు, పరమాత్మని చెప్పబడే ఒక ఉత్తమ పురుషుడు ముల్లోకాలను ఆవహించి ముల్లోకాలను భరిస్తూ ఉన్న అవ్యయుడైన ఈశ్వరుడు ఇంకొకడు ఉన్నాడు. ఇద్దరితో పాటు ముల్లోకాల్లో ప్రవేశించి భరిస్తున్న నాశనరహితుడైన అవ్యయుడు అన్నారు కదా. వ్యయం అంటే ఖర్చు అవ్వడం, అవ్యయం అంటే ఖర్చు లేనిది, అంటే నాశనం లేనిది అని. సో అలా నాశనరహితుడైన ఈశ్వరుడు అంటే భగవంతుడు, పరమాత్మ అనే సర్వోత్తముడు, వేరే ఇంకొక అన్యుడైన పురుషుడు ఉన్నారు. సో అది భగవంతుడు అని. యస్మాక్షరం అతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రదితా పురుషోత్తమః. యస్మాత్ క్షరం అతీతోహం. సో మరి నేను ఈ క్షరుల కంటే అతీతుడను. అహం, నేను క్షరం అతీతో అహం, క్షరుల కంటే అతీతుడను కాబట్టి నేను అక్షరాదపి చ ఉత్తమ, అక్షరుల కంటే కూడా ఉత్తముడని కాబట్టి, సో నేను ఈ క్షరుల కంటే మరియు అక్షరుల కంటే కూడా ఉత్తముడని కాబట్టి, అతోస్మి లోకే వేదేచ, సో చెప్పబడ్డాను లోకాల్లోనూ వేదాల్లోనూ ఏమని? ప్రదిత పురుషోత్తమ. ఇలా నేను ఈ రకంగా ప్రసిద్ధి చెందాను పురుషోత్తముడిగా. ఎందుకంటే ఈ క్షర అక్షరులు ఇద్దరి కంటే కూడా నేను అతీతుడను కాబట్టి, క్షర అక్షరులిద్దరికీ అతీతంగా దివ్యమైన వాళ్ళను, ఉత్తముడను కాబట్టి, ఈ ప్రపంచంలోనూ వేదాలలోనూ లోకే వేదేచ, లోకాల్లోనూ వేదాల్లోనూ కూడా నేను ప్రదితా పురుషోత్తముడిగా ప్రసిద్ధిని పొందాను అని భగవంతుడు చెప్తున్నారు. మళ్ళీ చూస్తే ఇదేమిటి ఇలా గొప్పగా చెప్పుకుంటున్నారని అనిపిస్తే దానికి ఆన్సర్ ఏమిటి? చెప్పనిదే ఎలా తెలుస్తుంది? మనకు ఆ మాత్రం తెలియదా భగవంతుడు అందరికంటే గొప్పని? మనకి తెలుసు కదా అని అనుకుంటాము. ఎలా తెలుసు? పెద్దవాళ్ళు చెప్తే చిన్నప్పటి నుంచి తెలుసుకున్నాము. వాళ్ళకు వాళ్ళ పెద్దవాళ్ళు, వాళ్ళకు వాళ్ళ పెద్దవాళ్ళు, అంటే ఈ జ్ఞానం ఇలా పరంపరగా మొత్తం భగవద్గీత జ్ఞానం తెలియకపోయినా ఈ బేసిక్ విషయాలు కొన్ని మందాక కూడా వచ్చాయి. కానీ మొదట ఇలా చెప్పబట్టే ఈ విషయం తెలిసింది. కాబట్టి మనం ఆ విషయాన్ని మొట్టమొదటి చెప్పిన విషయాన్ని చూస్తున్నాం. సో అది అందుకని భగవంతుడు చెప్తేనే తెలుస్తుంది. సో క్షరాక్షరులిద్దరి కంటే అతీతుడు, దివ్యమైన కారణం, దివ్యుడు కాబట్టి ఆయనకు వేదాలలో లోకాలలో పురుషోత్తముడిగా ప్రసిద్ధి చెందారు. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం సర్వావిద్ భజతి మాం సర్వభావేన భారత. యో మాం, ఎవరైతే నన్ను అసమ్మూఢం అంటే ఏమాత్రం డౌట్ లేకుండా
జానాతి తెలుసుకుంటారో పురుషోత్తమం పురుషోత్తముడనని నేను, ఎవరైతే ఏ సందేహం లేకుండా నన్ను పురుషోత్తముడనని తెలుసుకుంటారో సర్వవిద్ భజతిమా, వాళ్ళు ఎప్పుడు కూడా సర్వ సమయాల్లో కూడా మరి సమస్తము తెలిసిన వాళ్ళు సర్వభావేన భారత, ఎప్పుడు కూడా అన్ని టైమ్స్లో కూడా మరి నా భక్తిలోనే నన్ను భజిస్తూ ఉంటారు, నన్ను ఎప్పుడు ఆరాధిస్తూ ఉంటారు అని చెప్పి, అంటే నా భక్తులు అవుతారు అని చెప్పి చెప్తున్నారు. సో సందేహం లేకుండా నేను పురుషోత్తముని తెలుసుకున్న వాళ్ళే మరి అన్నీ తెలిసిన వాళ్ళు. సర్వ విత్ భజతి మా, సర్వ విత్ అంటే అన్నీ తెలిసిన వాడు, విత్ అంటే తెలుసుకోవడం, సర్వము తెలిసిన వాడు అతను, సా అంటే అతను, సా సర్వ విత్ విత్ భజతి, రెండు మాటలు అన్నమాట అవి. సా సర్వ విత్ అంటే అతను అన్నీ తెలిసిన వాడు, భజతి మాం భజిస్తాడు నన్ను, సర్వభావేన ఎప్పుడు కూడా నా భజనలో అంటే నా ఆరాధనలో నెలకొని ఉంటాడు. ఎవరు? సందేహం లేకుండా, ఏమాత్రం మూఢత్వం లేకుండా, అంటే డౌట్ అనేది లేకుండా నన్ను పురుషోత్తముడనని తెలుసుకున్నవాడు, అన్నీ తెలిసిన వాడు ఎప్పుడూ నా భక్తిలో నెలకొని ఉంటాడు. భగవంతుని తెలుసుకుంటాం మరి అది సమస్త జ్ఞానానికి మూలం. కాబట్టి నన్ను విశ్వాసంతో ఏ డౌట్ లేకుండా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు. అలాగే అతను ఎప్పుడు నా భక్తిలోనే నెలకొని ఉంటాడు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ, ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ గుహ్యతమైన శాస్త్రాన్ని ఇదముక్తం ఇప్పుడు వెల్లడి చేశాడు మయా నేను, అనగా పాపరహితుడా. ఏతద్బుద్ధ్వా బుద్ధిమాన్, దీనిని అర్థం చేసుకున్న బుద్ధిమంతుడు వివేకవంతుడు అతను ప్రయత్నాలు అన్నీ కూడా స్యాత్ కృతకృత్యశ్చ భారత, అతని ప్రయత్నాలన్నీ కూడా సఫలం అవుతాయి, పరిపూర్ణతను పొందుతాయి అని చెప్పి చెప్తున్నారు. సో ఇంత గుహ్యతమైన ఈ శాస్త్రాన్ని ఇప్పుడు నేను వెల్లడి చేశాను పాపరహితుడైన అర్జున. ఇది అర్థం చేసుకున్న బుద్ధిమంతుడు వివేకవంతుడు ఇది తెలుసుకుంటే మరి వివేకం వస్తుంది, బుద్ధిమంతులు అవుతారు, వాళ్ళ ప్రయత్నాలన్నీ కూడా పరిపూర్ణం అవుతాయి, సఫలం అవుతాయి, కృతకృత్యులు అవుతారు అన్ని ప్రయత్నాలలో అని చెప్పి చెప్తున్నారు. సో అది ఈ పురుషోత్తమ యోగంలో మరి చివరికి భగవంతుణ్ణి పురుషోత్తముడిగా తెలుసుకున్నవాడు, అదే జ్ఞానం. మరి వేదాలన్నీ చదివితే తెలుసుకునేది ఆయన్ని. మరి ఇది ఇక్కడ చెప్పింది కూడా ఈ రకంగా నన్ను తెలుసుకున్న వాళ్ళు, సమస్తాన్ని తెలుసుకున్న వాళ్ళు పూర్తి భక్తిలో నెలకొంటారు. సో అంటే వాళ్ళు ఈ రకంగా జ్ఞానంతో ఆ భక్తిలోకి వెళ్తారు. ఏ మార్గంలో వెళ్ళినా చివరికి ఆ భక్తి భావంలో స్థిరపడటమే పరిపూర్ణత్వం. కాబట్టి అదే భగవంతుని నిజంగా ఎక్స్పీరియన్స్ చేయగలిగిన వాళ్ళకి వచ్చేటటువంటి స్థితి, కర్మయోగంతో కానీ, అష్టాంగ యోగంతో కానీ, భక్తి యోగంతో కానీ, జ్ఞానయోగంతో కానీ, ఏ మార్గంలో అయినా చివరికి ఆ స్థితిలో సెట్ అవ్వాలి. సో ఆ జ్ఞానం ఉన్న వాళ్ళు ఎలా ఉంటారు? సుఖ దుఃఖాల్లో మనం చూసాం నిన్న 14th చాప్టర్లో స్థితప్రజ్ఞుల లక్షణాలుగా, 12వ చాప్టర్ భక్తి యోగంలో శుద్ధ భక్తుల లక్షణాలుగా, సమశత్రౌచ మిత్రౌచ తదా మానాపమానయో, అన్ని సుఖ దుఃఖాలలో గౌరవమైన అవమానమైన నిందైన ప్రశంస అయిన శత్రువైన మిత్రుడైన మట్టైన బంగారమైన అన్ని వాళ్ళకి ఒకటే అన్నది చూసా. సమత్వం. సో ఆ సమత్వాన్ని కర్మయోగంతో ప్రాక్టీస్ చేయొచ్చు, భక్తితో ప్రాక్టీస్ చేయొచ్చు, ఏదైనా భగవంతుడు ప్రసాదం అనుకుంటూ. అలాగే అష్టాంగ యోగంలో మరి ఇంద్రియాలను నిగ్రహిస్తే ఆటోమేటిక్గా మనం వాటి ప్రలోభాలకి రాగద్వేషాలకి అతీతం అవుతాం. కాబట్టి ఆ రకంగా అష్టాంగ యోగం అది ఈ రోజుల్లో కష్టం, కానీ భక్తి మార్గం కానీ కర్మ మార్గం కానీ ప్రాక్టీస్ చేయొచ్చు. అన్నిటికంటే భక్తి మార్గం మనకి సులభం అని చెప్పారు. అలాగే జ్ఞానం ద్వారా ఈ విషయాలన్నీ తెలుసుకుని అలా భక్తిలో నెలకొనవచ్చు అని చూసాం. సో ఇది రహస్యమైన ఈ విషయాన్ని నీకు మరి చెప్పాను.
దీన్ని అర్థం చేసుకున్న వాళ్ళు వివేకవంతులై మరి వాళ్ళ ప్రయత్నాలన్నీ కూడా ప్రయత్నాల్లో కృతకృత్యులవుతారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.